अरे మామూలుగా లేదురా బాబు. అబ్బా మామూలు పని కాదుగా నాకు. కొంచెం చూసుకుంటే అయిపోయింది గోడలు పోతాయేమో, ఇది తీసి పక్కన పెట్టుకోదు. ఏం కాదు, మెంతి కూర ఏం కాదు. వాటికి అన్నిటి బొక్కలు ఉన్నాయి, కింద వెళ్ళిపోతుంటాయి దీనిలో. నేను అందుకే మునగలయ్యి, ఇది మునిగిపోయింది. ఇది కూడా బాగా తడిచిపోయింది. ఇది కొంచెం నిప్ప తీయచ్చు కదా, చాలా ఎక్కువే ఉందిగా. 2 మొక్కలు చుట్టూరు వేసేయి, కప్పు అట్లా చుట్టూరు పట్టిద్ది. అట్లే ఒక ఆదరుకైనా కావాలి. ఇటు సైడ్ అంతా తడిచిపోయింది కాబట్టి అంతే. ఎండ రావాలి, ఎన్ని రోజులు ఉంటుందో కానీ ఇది లేదు. వాన ఆగిపోతే చాలే కానీ మనకి నీళ్ళని వెళ్ళిపోతాయి. కానీ ఇది గాలి వాన కదా, కంటిన్యూస్గా ఉంటుంది వాన కదా. ఆ పక్కన చూస్తే దారుణం ఉంది. ఏ దారుణం. అది మొత్తం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో హైదరాబాద్లో తెలిసిందే కదా, ఫుల్ వర్షాలు పడుతున్నాయి ఒక 3 days నుంచి కూడా. సో వర్షం వల్ల మా బాల్కనీ ఎలా తయారైపోయిందో చూడండి. అలాగే మా మొక్కలన్నీ పాడైపోయాయి. సో నైట్ టైం చూశారు కదా, నైట్ టైము మా ఉయ్యాలంతా కూడా తడిచిపోయిందనమాట. సో వాటికి క్లాత్ వేసేసి కట్టేశాము. మార్నింగ్ లేచేసరికి ఈ మొక్కల పరిస్థితి ఇలా తయారైపోయింది. 2 బాల్కనీలు ఇలానే తయారయ్యాయి. సో ఈ కుండీలో రీసెంట్గానే ఆ తోటకూర మొక్కలు వేసాము. ఈ కుండీ నిండుగా వాటర్ నిండిపోయాయి, అప్పటికి కొన్ని ఉంచేసాము. ఈ కుండీకి హోల్స్ లేవు, సో చాలా పెద్ద కుండీ అని చెప్పేసి హోల్స్ పెట్టలేదు. దానివల్ల వాటర్ అలానే నిలిచిపోయాయి. నెక్స్ట్ మా హాల్ బాల్కనీ చూపిస్తున్నాను.
తర్వాత మా అపార్ట్మెంట్ పైకి వెళ్ళి ఆ చుట్టుపక్కల వ్యూ ఎలా ఉందో చూపిస్తాను. మా అపార్ట్మెంట్ పక్కన కొంచెం ఖాళీ ప్లేస్ ఉంటుందండి. సో ఆ ఖాళీ ప్లేస్లో ఒక చిన్న సైజు చెరువే తయారైపోయింది. సో ఇదిగో ఇక్కడ మీకు కనిపిస్తూ ఉంటుంది, ఇదే అన్నమాట. వాటర్ అన్నీ కూడా అక్కడ నిలిచిపోయాయి, ఒక చిన్న సైజు చెరువులా తయారైపోయింది. సో చూశారు కదా, సిటీస్లో ఉన్న మన పరిస్థితే ఇలా ఉంటే ఇంకా పల్లెటూరులో పంటలు వేసిన వాళ్ళ పరిస్థితి ఎలా ఉందో ఊహించుకోవడానికి కష్టంగా ఉంది. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.